네. 와 정말 이게 그 저희가 이 에너지를 네. 너무 그 100 이상으로 쓰다 보니까 저는 이번 라젠카 세이버스 할 때 형호 씨가 정말 이 오장육부를 쥐어짜면서 생각했어요. 아니요, 그렇지 않아요. 거의 지금 다들 앞바다라고 앉으려고 하는 정도로 에너지를 보여주시던데. 그 고음 낼 때마다 약간 지인 한 분씩 떠올리면서 노는 것 같아요. 오늘 누가 왔어? 오늘 여기서 멈추는데 이런 느낌이 드는데 다음 공연부터 초대 안 하려고. 초대 안 하려고. 아닙니다. 와, 그 정도로 진짜 근데 이게 우리가 항상 이렇게 평화와 화합의 상징이라고 하기도 했는데 원래 이렇게 얌전한 사람들이 화내면은 진짜 무서운 거 아시죠? 이 원소들이 화가 나면은 이렇게 진짜 무대가 뒤집어진다는 걸 보여줄 수 있는 그런 무대였던 것 같아요. 맞습니다. 원소들이 잘 어우러지는 어떤 조화와 평화가 있지만 이 두 개 이상 충돌했을 때 그 안에서 뭔가 번쩍인 기도 나타나잖아요. 그럼요. 바로 그런 곡들이었던 것 같아요. 맞아요. 네, 이제 이렇게 말씀드리면서 저희가 더 비기닝 월드 트리의 이제 마지막 페이지만을 남겨놓고 있습니다. 네, 여러분들 그렇게 하셔도 소용이 없어요. 네, 그래도 간략하게 저희가 이번에 열심히 정말 모두가 연출부와 그리고 회사와 모든 음악팀들과 스태프들이 정말 아이디어와 많은 것들을 녹여냈던 이 공연에 대해서 조금은 설명을 드리면 좋을 것 같아요. 저희가 1부에서는 영상의 그런 도움을 많이 받은 그런 컨셉이었어요. 그래서 하나의 큰 스토리를 여러분들께 들려드리고 싶었거든요. 어떤 세계수의 탄생, 그리고 평화, 그리고 잠깐의 위기가 있었어요. 그래서 하지만 저희가 Save Our Lives 다 같이 왜 웃으시죠? 다 같이 우리가 지구를 구하자. 우리 지구를 구해주세요. 결국 구원을 했던 그런 스토리를 여러분들께 보여드리고 싶었고, 그래서 2부에서는 이제 평화가 왔어. 다시 찾아온 평화. 우리 다 같이 축제를 즐기자. 이런 스토리로 여러분들과 다 같이 뛰어노는 그런 곡들을 좀 준비를 해봤습니다. 잘 전달이 되었었으면 좋겠다. 저한테 물어봐요. 라젠카는 뭐냐? 축제 라젠카는 웬 말이냐? 아주 좋은 지적이에요. 원래 그 되게 흥행한 영화 보면 뒤에 2탄을 암시하는, 속탄을 암시하는 그 쿠키 영상이란다. 죽은 줄 알았던 그 악당이 같이 이게 손가락 이렇게 한번 이렇게 움직이는 거 마지막에 마치 그런 것처럼 포레스텔라의 다음 앨범 혹은 다음 콘서트는 저런 색깔인가? 라는 암시를 줄 수 있는 그런 곡을 저희가 배치를 해봤습니다. 그러면 컨셉이 정해졌네요. 다음 콘서트가? 그렇죠. 다음 콘서트는 이렇게 다 시꺼멓고 막 빨갛고 파랗고 이런 거 나올 확률이 높죠. 다음 콘서트는 그럼 스탠딩으로. 제프림의 표정이 굳습니다. 대표님 죄송합니다. 제가 망원은 다시 시간 돌려볼게요. 다음 콘서트는 더 큰 곳으로. 좋습니다. 진짜. 네. 그 얘기라고 하니까 정말 마지막 시간이에요. 맞아요. 네, 정말 마지막 곡만 남겨놓게 되는데. 굉장히 재치 길게 하시네요. 앞쪽으로 한번 해주세요. 정말 마지막 곡만 남겨놓고 있는데.